హాయ్! హలో ఫ్రెండ్స్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు? ఏం చేస్తున్నారు? ఇంకా ఈ వ్లాగ్‌లో ఏంటంటే చిన్న రెసిపీస్ షేర్ చేస్తున్నాననమాట. డైలీ రొటీనే. సో, ఫస్ట్ టైం ఎవరైతే నా ఛానల్ చూస్తున్నారో వాళ్ళు సబ్స్క్రైబ్ చేసుకొని నేను వీడియో నచ్చితే ఒక లైక్ ఇవ్వండి. మీ లైక్ ఎంతో ఎంకరేజింగ్‌గా ఉంటుందనమాట. అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. ఇది ఏంటంటే ఈరోజు ఈవినింగ్ అనమాట. షాపింగ్‌కి వెళ్ళొచ్చి అయన్నీ వెనకాల పడేసాననమాట. వెళ్ళేటప్పుడు చాలా యాంగ్జైటీగా వెళ్తాం కదా! ఏదో కొనేయాలి, ఏదో చూసేయాలని చెప్పేసి వచ్చేసరికి ఎక్కడ లేని నీరసం వచ్చేస్తుందనమాట. అదే నా ఫేస్‌లో ఇప్పుడు కనిపిస్తుంది. సో, కట్ చేస్తే ఈరోజు మార్నింగ్ ఇక్కడ బర్డ్స్ ఏంటంటే రోజు మేము ప్రసాదం పెడతాము ఇక్కడ. చెప్పాలంటే డే స్టార్ట్ విత్ బర్డ్స్ అని చెప్పాలి. మార్నింగ్ లేవగానే దేవుడి గదిలోకెళ్ళి నమస్కారం చేసుకోగానే ఆ కిటికీ తలుపులు ఉంటాయి కదా, అవి తీసేయాలి. లేకపోతే ఈ బర్డ్స్ 2, 3 వచ్చి గోరింకలు అనమాట. ఇవి బాగా అలవాటైపోయాయి. ఆ గ్రిల్స్ దగ్గరకు వచ్చి అరుస్తాయి అనమాట. ఓయ్ సత్య, నువ్వు ఇంకా తలుపులు తీయలేదు, మేము ప్రసాదం తినలేదు అని అరుస్తూ ఉంటాయి అనమాట. ఓవర్లుక్లో మనం తీయడం మర్చిపోయి గ్రిల్స్ దగ్గర నుంచి నేను చూస్తూ బయట సీయింగ్ చేస్తూ ఉంటాను. అప్పుడు ఒకటి పక్కకే వచ్చి అరుస్తూ ఉంటుందన్నమాట, తలుపులు తీయలేదని మనకి ఇండికేషన్ చేయడానికి. అయ్యో ఇవి అరుస్తున్నాయి, నేను కిటికీ తలుపులు తీయలేదా ఏంటని మళ్ళీ పక్కకి వెళ్ళి లోపలికి వచ్చి దేవుడి గది తలుపులు చూస్తే తీసి ఉండవన్నమాట. ఆ అరుపులు ఇండికేషన్ అనమాట. రోజు స్టార్ట్ విత్ డే అన్నాను ఎందుకంటే బర్డ్స్ ఇవి తీయందే అల్లరి చేస్తాయన్నమాట. సో ఇక్కడ లంచ్కి వచ్చేసి నేను బీన్స్ కర్రీ ఆల్ టైమ్ ఫేవరెట్ అనమాట. ఎప్పుడు రోజు వండినా నాకు విసుగుగా అనిపించదు. పూరీలోకి కానివ్వండి, పుల్కాలోకి, చపాతీలోకి చాలా అంటే చాలా బాగుంటుంది. సింపుల్, చాలా అంటే చాలా సింపుల్. ఒక 3 ఆనియన్స్ 4 ఆనియన్స్ తీసుకుని ముక్కలు కట్ చేసేసి ఆయిల్ వేసిన తర్వాత, ఆయిల్ హీట్ అయిన తర్వాత ఆనియన్స్ వేసేస్తాను. సో ముక్కలు ఆనియన్స్ అటు ఇటుగా ఉన్నాయని ఏమనుకోవద్దు, చాకు పదినిపోయిందనమాట. ఒకటి పెద్దది ఒకటి చిన్నది వచ్చిందనమాట. సో ఎలా చేసినా మనమే కదా తినేది అని చెప్పేసి ఎలాగోలా కట్ చేస్తాను. సో ఆనియన్స్ వేసిన తర్వాత కాస్త వేగించేసిన తర్వాత ఇందులో పచ్చిమిర్చి యాడ్ చేస్తాను. ఈలోపు నేను బీన్స్ మొత్తం ఇలాగ గింజలు వీటితో బిర్యానీ కూడా చేసుకోవచ్చండి, అవి చాలా బాగుంటుంది. సో ఉడికించేసి పక్కన పెట్టి బౌల్లోకి తీసి పక్కన పెట్టి ఉంచేసాను, వాటర్ మొత్తం డ్రైన్ చేసేసి. అవి చాలా బాగుంటాయి తింటే. ఇక్కడ 3 టొమాటోస్ కట్ చేసి ఒక పక్కన పెట్టి ఉంచాను. ఒక 3 ఏమో పచ్చిమిర్చి కట్ చేశాను, 3, 4 ఉంటాయి. ఇవి కూడా కట్ చేసి ఇందులో వేసేస్తున్నాను. ఇది చాలా బాగుంటుంది. మా ఇంట్లో వాళ్ళందరికీ కూడా చాలా ఇష్టం. బీన్స్ కర్రీ అంటే ఇష్టంగా తింటామన్నమాట. నా ఫేవరెట్ కర్రీ. ఇవి బాగా మగ్గిపోయిన తర్వాత కొంచెం పసుపు యాడ్ చేస్తే యాంటీబయాటిక్, ఉల్లిపాయ ముక్కలు మాడకుండా ఉంటాయి. ప్రతి వీడియోలో మేము చెప్తూనే ఉంటాము, మీరు వింటూనే ఉంటారు, అందుకే ఇప్పుడు నేను చెప్పట్లేదు. సో ఇవి బాగా మగ్గిపోతాయి అన్నమాట. కలర్ బాగా వస్తాయి మాడిపోకుండా. సో ఇప్పుడు బాగా వేగిపోయిన తర్వాత టొమాటో ముక్కలు కూడా వేసేస్తున్నాను. ఇవి కూడా బాగా పేస్ట్ అయిపోవాలన్నమాట. మరి పేస్ట్ అవ్వనుకోండి, కొంచెం ముక్కలుగానే ఉంటాయి. నేను వెరైటీగా ఏంటంటే ఈ కర్రీని ఇడ్లీ పిండి ఉంటుంది కదా, ఆ ఇడ్లీ పిండితో అట్టు వేసుకుంటాను. మార్నింగ్ అదే వేసుకున్నాను అనమాట. వేసుకుని ఈ కర్రీ అట్టలో కూడా తింటాను అనమాట. అంటే ఎంత ఇష్టమో చూసుకోండి మరి. అంటే ఈవెన్ ఏ టిఫిన్ అయినా ఇడ్లీలోకైనా వేసుకుంటాను ఈ కర్రీ. ఏది ఉంటే అది దోశ వేసినప్పుడు వేసుకుంటాను. అంటే ఆ కర్రీ టిఫిన్ అప్పుడు మనం ఏది టిఫిన్ చేస్తే అది కామన్గా యాడ్ అవుతుంది అనమాట కర్రీ చేస్తే. ఈ టొమాటో ముక్కలు కూడా మగ్గిపోయిన తర్వాత ఇప్పుడు బీన్స్ కూడా ఉడికించేసాం కాబట్టి పెద్దగా టైం ఏమీ పట్టదు. కొంచెం వాటర్ యాడ్ చేసుకుంటే మనకి దగ్గర పడిపోతే మనకి కర్రీ రెడీ అయిపోయినట్టే. ఎందుకంటే ఆల్రెడీ బీన్స్ ఉడికిపోయాయి కదా, ఇంకా అన్నీ ఉడికిపోయినట్టే. ఇంకా మనం మసాలా అది యాడ్ చేస్తాం కాబట్టి వాటి ఫ్లేవర్ పట్టడానికి మాత్రమే ఉడికించుకుంటాము. ఈ బీన్స్ కూడా వేసేసిన తర్వాత ఇప్పుడు 1 బై 1 స్పైసీకి దగ్గర మనం పచ్చిమిర్చి కూడా ఎక్కువ వేసాం కాబట్టి కారం తక్కువ మీడియంగా వేసుకుంటే మా కారం ఏంటంటే చాలా ఘాటుగా ఉంటుంది. ఒక్క స్పూన్ వేసినా చాలా ఘాటు ఎక్కువ చేస్తుంది అనమాట. సో పచ్చిమిర్చి అలాగే యాడ్ చేశాను కాబట్టి కొంచెం కారం తక్కువ వేస్తున్నాను అనమాట. కారం వేసిన తర్వాత రుచికి తగ్గట్టు సాల్ట్ కూడా యాడ్ చేసేస్తున్నా. ఇందులో అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవచ్చు,
నేను వేయట్లేదు. ఎందుకంటే ఒక 5 డేస్ నుంచి మసాలా ఫుడ్ అయిపోతుంది అని చెప్పేసి నేను ఓన్లీ చికెన్ మసాలా ఒకటే యాడ్ చేస్తున్నాననమాట. సో, ఒక 2, 3 టేబుల్ స్పూన్లు పడుతుంది చికెన్ మసాలా. చిన్న చిన్న కర్రీస్‌లో మ్యాక్సిమం అన్నిటిలో కూడా చికెన్ మసాలా యాడ్ చేస్తాను. టేస్ట్ బావుంటదనమాట. ఈవెన్ పొటాటో కర్రీస్‌లో గానివ్వండి, వంకాయ కూరలో గానివ్వండి, దేంట్లో అయినా కొంచెం అలా తగిలిస్తాం అనమాట చికెన్ మసాలా. అంటే టేస్ట్ బావుంటదని. నచ్చలి చావలేని కూరలు ఏమన్నా ఉంటే అవి కనీసం కొంచెం చికెన్ మసాలా ఫ్లేవర్‌కి ఒక ముద్ద దిగుతదని వేస్తాం అనమాట. వంకాయ కూరలో, బీరకాయ కూరలో ఎక్కి చావవు అసలు తినడానికి. సో, వాటిలో కూడా వేస్తే ఏంటంటే కాస్త తినగలం. ఇప్పుడు వాటర్ యాడ్ చేసేసి చక్కగా ఈవెన్‌గా కలిపేసుకొని ఈ వాటర్ అంతా కూడా మగ్గిపోయి బాగా డ్రై అయిపోయేలాగా, అంటే చిక్కబడిపోయి దగ్గరికి వచ్చేంత వరకు ఇలా ఈవెన్‌గా స్ప్రెడ్ చేసుకొని కొంచెం కరివేపాకు, కొత్తిమీర ఒకటి వేసేసుకొని మూత పెట్టేస్తే ఆ ఫ్లేవర్ బాగుంటుందన్నమాట. ఒక 5 నిమిషాలు ఇలా ఉడికిచ్చేద్దాం మీడియం టు లో ఫ్లేమ్ ఉంచేస్తే ఆ నీరంతా కూడా అబ్జర్వ్ చేసుకుంటుందన్నమాట. ఇప్పుడు చూసారా బుడగలు బుడగలుగా వస్తుంది, అంటే కొంచెం గ్రేవీ లాగా తయారవుతుందన్నమాట. మరీ ఉంచేసినా మాడిపోతుంది. ఈ ఈ కన్సిస్టెన్సీలో ఉంటే సరిపోద్దన్నమాట. మనం గ్రేవీ లాగా తిన్నట్టుగా ఉంటుంది, మరీ మాడిపోయినా బాగోదు. అది ఈ ఫైనల్‌లో ఇలా ఉంటే ఈ ఫైనల్‌గా ఏం చేయాలంటే కొత్తిమీర యాడ్ చేసేసుకోవచ్చు, బాగుంటుంది. అయిపోయింది కర్రీ. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ మన ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. ఇంతవరకు సెలవా మరి. ఈ బీన్స్ గింజలతోటి మనం వంట చేస్తూనే పక్కన ఒక స్పైసీ చాట్ అనేది తయారు చేసుకోవచ్చు, చాలా బాగుంటుంది. డిస్క్రిప్షన్లో లింక్ ఇస్తాను, వీలైతే వెళ్ళి చెక్ చేయండి, చాలా బాగుంటుంది. అండ్ ఆ ఛానల్ కూడా సబ్స్క్రైబ్ చేయండి. ఓకేనా ఫ్రెండ్స్, బాయ్ బాయ్.